एमपी पी साहब यहाँ का आए हैं, उन लोगों के बुलावे का मकसद क्या है उनको, ये ईदगाह के बारे में, ये ईदगाह पूरा कब्जा होता है अभी, हम पूरा दो गाँव के मुसलमानों पूरे कम्युनिटी को है, इसलिए अब हमें उसके घर को जाना, लेकिन इधर वालों को जाते नमाज हो गए बाद, इसलिए बुलावे का मकसद क्या बोलते हमारे को बहुत काम बोल दो भी, ये काम नहीं करती करने के बाद एमपीपी के पास नहीं है, अब हमारे एमएलए जरिए से एमपीपी के जरिए से अब हमारे मुसलमान दो गांव के मुसलमान भाइयों को अब हमारे घर के वास्ते रहते हैं, कल के दिन फ्यूचर में बच्चा को भी नहीं मालूम होता ईदगाह कहाँ है, क्या बोलते हैं खुद बताना पड़ता ईदगाह कहाँ है, ये मस्जिद अब हमारे पूरे कब्रस्तान हो तो ईदगाह जगह पूरे कब्जे करते हैं, ये अब ईदगाह सफाई के दो दिन के पहले हमारे पुराने के सदर रफी भाई आके धान निकालो बोलते हो, वो लोग क्या बोल रहे तुम्हारे घर फट्टा है क्या, नहीं निकालते बोल दो रफी को डराना पड़ेगा, बाद में रफी भाई फोन कर दो, मैं उससे बात कर दो डराना मैं नहीं कर रहा निकाल दो बोल दो, नहीं तो दो जैसे रंग को निकाल दे देगा, बोले बाद निकाल देगा तब भी सफाई करे, आइंदा हमेशा में पूरे किधर वाले उधर हमें किसके कहा पूरा रहे तो कल के दिन ये ईद अगर रास्ता भी नहीं रहता ईदगाह भी नहीं रहता, कल के दिन बच्चा आपको यहाँ पलाना चाहिए ईदगाह रहता वो रोड को जाते जाते बताना पड़ता, अब आप ऑलरेडी हमारे नवगुड़ बने में कब्रस्तान का जगह ऑलरेडी फैले जाए, उन एक आदमी जो ने बाल भी जंगल वाल एक लेके हमारे गाँव के इतने भी आए, लेकिन उसको क्या भी नहीं कर सकना क्या भी नहीं कर सकना कहते हमारे को, अब हमें खेती दो को अलग पोलिटिकल लीडर को वोट बैंक हो गए, लेकिन हमारे काम करने वाला कोई भी नहीं आ रहा, अब हमारे को अल्लाह फजल से एमपीपी मेरा हमारे साथ है, हमें क्या काम कर लेना हमारे मुसलमान हमारे घर के वास्ते नो, अगर हमारे पिछड़ा का वास्ते नो घर के वास्ते नो क्या नहीं वो लोना के वास्ते नो, दो गाँव का मसला इन्होंने से अपन पूरा सीरियस से पूछेंगे, अब उन्हें गाई हमारे क्या होना, अब हमारे ईदगाह को खाली रास्ता ना होता एमपीपी दो तीन महीना से भी, अब जब हमारे गुरुमंडल के सदर साहब जाति महोत्सव हमारे गौल भाई दोनों आए एमएलए साहब को लेटर दिए, ये पूरा चलता है ये पूरा सीरियस ये बाजू पर मैडम को मैं एक से चार बार बोले मैं हमारे असमी भाई हम लगा पूरे बोलते थे ये तो याद इसके बारे में क्या होगा का मैडम को नहीं मालूम, इसलिए जो उसके फील्ड को बुला देना बढ़िया, ये फील्ड करने का अपन पूरे पता को एक दस मिनट के वास्ते किधर को नहीं सका मैडम, हमें पर्यटन यहाँ कितने लोग आए कि हमारे क्या होना, हमारे घर के वास्ते नो हमारे गांव के पूरे दो गांव के मुसलमान पूरे एक यूनिटी को आए होने से हमारे को ईदगाह का रास्ता कब्रस्तान का, और अभी हमारे नए गांव में भी उर्दू स्कूल है, हमें उसको रोड क्या होना क्या कर लेना, हमें ये काम कर ली तो हमें सक्सेस ही सका, मेहरबानी करके कोई कुछ भी नहीं समझ सका, हमें तुम्हारे कंडीशन से पूरा मैं यहाँ गाय होने से उसके कंडीशन लेना, हमारे को फलाने तक आइंदा रमजान का महीने तक हमारे को ये पूरे कंटे दिपे ये घास के बढ़िया गली से पूरा नहीं रहना, ये ईदगाह में ये ईदगाह पूरा कंपाउंड वाल होना, वो हमें क्या हो कि 100 को 200 को 500 हमारे मुसलमान रहते हैं हमारे के पैसे कूदने का नहीं है, हमारे के ईदगाह को इसका कंपाउंड वाल होना, ये ईदगाह को रास्ता होना, और अब परसों हमारे को हिंदू भाई को मुसलमान भाई को पूरे को मिलकर आया था वो चार्चेट बाजार को सीसी रोड डाले, आज वो हमारे खबरस्तान को जाने भी अच्छा रास्ता हुआ, वो दो सबको पूरा गांव पूरा अच्छा है बोल के रोड डाला दी, खाजा नगर 50 साल से कोई भी पकड़ा वाला नहीं है, परसों पूछने साथ ही पूरे खाजा नगर के मुसलमान पूरे आपको घर में बैठे बाद इमीडिएटली 10-15 दिन में दूसरा बाजार नवगुड़ी बंटा वो डीलर पेंटर बाजार घर के पीछे डाले सीसी रोड लेकर आपको खाजा नगर में डाली, हमारे मुसलमान हमारे हमें लोगों उसका नहीं जा कहीं नहीं जाना हमें, अब उन हमारे अच्छा पूरा हर एक भी हमारे को हेल्प करने रेडी में है, लेकिन हम एक नहीं जा सकते कहीं को कहते किसका कारोबार होते है किसका काम होते है, अब हमारे एमएलए साहब भी हमारे को पूरा फुल सपोर्ट है, इसलिए हमें किसी हाल में भी हमारे जो भी खबरस्तान को हों दो ईदगाह को हों दो हमारे खबर मस्जिद को हों दो अपना क्या होना करने का उसपे हमें कोसा ही तो भी कंडीशन से अभी पूछ लेना, अभी जो वादा हम कर लेना एमपीपी से वो हमारे कंपल्सरी देना, यही पूछने का है मुझे एमपीपी गार की नंदर पड़ा शुभाकांक्षा सलाम నన్ను ఆహ్వానించడం మీలో ఒక సోదర భావం నన్ను కూడా బాగా
భాగస్వామ్యం చేసిన ప్రతి అందరికి కూడా కృతజ్ఞతలు తెలుపుకుంటున్నాం. మన దేశ చరిత్రలో మన భారతదేశానికి ఒక ప్రత్యేకత, హిందూ ముస్లిం బాయ్ బాయ్. ఒకప్పుడు ముస్లిం సోదరులు అంటే ఎవరు కూడా అడిగా భావించొద్దు, మనందరం కూడా వాస్తవిక నిజాల్లో బతికి ఉన్నవాళ్ళు. ఎక్కడో పాకిస్తాన్ లో మత విధ్వంసం జరిగితే ఇక్కడున్న ముస్లింలు ఒక శత్రువులాగా చూసే సంస్కృతిలో మన దేశం ఒకప్పుడు ఉండేది. కొంతమంది ఇప్పుడు కూడా దాన్నే అవలంబిస్తూ ఉన్నారు. కానీ నేను ఎంపీపీ అయిన తర్వాత అతి కొంత కాలంలోనే హిందువుల కన్నా ముస్లింలోనే మానవతా దృక్పథం ఎక్కువగా నేను చూడడం జరిగింది. కోవిడ్ పరిస్థితులలో హిందువులు సంప్రదాయ ప్రకారం జరగవలసిన ప్రతి కార్యక్రమాన్ని మన ముస్లిమాన్ అంటే మన ముస్లిమ్స్ చేయడం నేను కల్లారా చూస్తే వాళ్ళకు కూడా నా వంతు సాయ సహకారాలు చెప్పుడు నాకు అనిపించింది. మీరు 5 సార్లు నమాజ్ చేసి వాళ్ళు ఎంత పవిత్రంగా ఉంటారు, వాళ్ళు ఎంత మీ సిస్టమ్ ఏంటి, మీ ఆడవాళ్ళ పద్ధతులు కానీ మీ కానీ వినడమే తప్ప చూసింది లేదు. కానీ ఈ 2 సంవత్సరాల్లో మీ యొక్క సంస్కృతి సంప్రదాయాలు చూస్తుంటే నేను నిజంగా ముస్లిం బిడ్డను అయి ఉంటే బాగుండు అని చేసే సేవ అమూల్యమైంది. కాబట్టి ఒకప్పుడు మన రాష్ట్రం ఏర్పడక ముందు హైదరాబాద్ లో కూడా మత విధ్వంసాలు జరుగుతున్నాయంటే ఎప్పుడు ముస్లింస్ ద్వేషించేవాళ్ళు. కానీ ఇప్పుడు ఆ పరిస్థితి లేదు. రాష్ట్రం ఏర్పడిన తర్వాత తెలంగాణ రాష్ట్రం మనం సాధించుకున్న తర్వాత మనకి అందరం సమానంగా మత కులాలు అన్ని కూడా అన్ని పండుగలు మన అందరం జరుపుకునేలాగా మన రాష్ట్ర ప్రభుత్వం ఒక అన్ని అమలు చేస్తూ ఉంది. ఇప్పుడు ముస్లింస్ కానివ్వండి, క్రిస్టియన్ కానివ్వండి, హిందువులు కానివ్వండి, మనమంతా భిన్నత్వంలో ఏకత్వాన్ని కలిగి ఉన్నాం అనడానికి మన రాష్ట్ర ప్రభుత్వం చేసే కార్యక్రమాలు కూడా అన్ని సమానంగా ఉన్నాయి. కాబట్టి మన రాష్ట్రం నిజంగా హిందూ ముస్లిం బాయ్ బాయ్ అనడానికి మన రాష్ట్రమే నిదర్శనం. దానిలో కేసీఆర్ గారి పథకాలు కూడా ముఖ్యంగా మీకు చెప్పాల్సింది ఏంటి అని అంటే ఇక్కడ రాజకీయం మాట్లాడాలి అనేది కాదు, కానీ మనం కూడా వాస్తవాలను తెలుసుకోవాలి. కాబట్టి మన రాష్ట్ర ప్రభుత్వం కూడా ఒక కీలకమైన పదవి హోమ్ మినిస్టర్ మీ ముస్లింస్ ఇచ్చింది. అంటే ముస్లిం పట్ల రాష్ట్ర ప్రభుత్వానికి ఎంత మంచి ఆలోచనలు ఉన్నాయి, మిమ్మల్ని ఎంత కాపాడుకోవాలి అని అనుకుంటుంది. ఈద్గాల దగ్గర కానివ్వండి, ఇదివరకు ఏంటి గుళ్ళల్లో గౌరవ వేతనాలు ఒక హిందూ బ్రాహ్మిన్స్ కే ఉండేది, కానీ ఇప్పుడు మనకి హిందువుల ముస్లింస్ కూడా గౌరవ వేతనాలు అనేది మనకి కల్పించడం జరిగింది. కాబట్టి మన రాష్ట్ర ప్రభుత్వం గురించి 2 మాటలు మీకు తెలియపరచాలి అని మాత్రమే నేను చేసిన ఎంత షాది ముబారక్ మనకు వస్తుంది. వర్గ పరిస్థితికి వస్తే మనం ఎంతో మంది రాజకీయ నాయకుల్ని చూసాం, కానీ ఇప్పుడున్న రాజకీయ నాయకులు మాతో పని చేయిస్తూ వారు పనిచేసి 24 గంటలు కూడా ప్రతి నియోజకవర్గంలో ప్రతి గ్రామాన్ని అభివృద్ధిలో చేయడంలో అతి ముఖ్యంగా గుడిబండ తీసుకుంటే 13.5 కోట్లు నేను పనిచేయగలిగానే చేశాను అని అంటే మీరు ఇచ్చిన ఆశీర్వాదం, మీరు ఇచ్చిన బలంతో, నాకు ఇచ్చిన ఎంపీపీ అనే పదవే కాకుండా మీరు ఇచ్చే బలంతోనే నేను పనిచేస్తున్నా. దాంతో ఎమ్మెల్యే గారు కూడా మనని గుర్తించి మన ఊరిని దత్తత గ్రామంలాగా అభివృద్ధి చేయాలి అని అంటే ఇప్పుడు సలీం చెప్పాడు మన ఊర్లో ఏం అభివృద్ధి జరిగింది అనేది. మేమందరం కూడా ప్రత్యేకంగా మేము ఇది చేసాము అని మీకు చెప్పుకోవాల్సిన అవసరం లేదు. మీకు ఏదైనా అవసరం ఉంది అని అంటే మా కవితమ్మ మా ఆడపడుచుంది అనేది మీరు గుర్తిస్తే చాలు. మీ అవసరాన్ని మేము సైనికుల్లాగా ఒక బండ్రోతులాగా పనిచేయడానికి మేము అందరం కూడా ముందుకుంటామని మీ అందరూ చెప్తున్నాం. ఏది ఏమైనా గుడిబండ అభివృద్ధిలో నా వంతు నేను చేసే సహకారంలో ఎలాంటి వివక్షత చూపించనని మీ అందరికి మరొకసారి తెలియజేస్తున్నా. అది ముఖ్యంగా నాకు ఇక్కడికి వచ్చిన ఫస్ట్ టైమే మీరందరూ చెప్పింది దారి, ఇక్కడికి ఈదగాక రావడానికి దారి కావాలి అని. ఇప్పుడే ఈ వీక్లోనే అది మొదలు పెట్టడానికి చేస్తున్నాం. అదే రకంగా అంటే వారం 10 రోజుల్లో దారి అయితే మనం నడుస్తాం. మెటల్ అంటే సీసీ అవుతుంది అనేది కాదు, కానీ ముందైతే ప్లాట్ఫామ్ మనం రావడానికైతే అది ఖచ్చితంగా ఈ వారంలోనే మొదలు పెడుతున్నాం, అది జరుగుతుంది. ఇంకొకటి ఏంటంటే ప్రహరీ గోడ ఒకటి మన ఎంఈఓ సార్ చెప్పారు. ప్రహరీ గోడ అనేది మనకి బడ్జెట్ లో భాగంగా ఇప్పటికే నేను 13.5 కోట్లు మన ఊరికి తీసుకొచ్చా, కాబట్టి ఇంకా అడిగే పరిస్థితి కూడా లేదు. కానీ 1 సంవత్సరం వరకు మళ్ళీ నెక్స్ట్ అనేది ఏమైనా ఇట్లా మతాలకు అతీతంగా మన అందరం పండుగలు చేసుకోవడం చాలా శుభ పరిణామం. అందులో మన గుడిబండనే కాదు, ఇక్కడ చుట్టుపక్కల గ్రామాల నుంచి కూడా మన ముస్లిం సోదరులు వచ్చారు అనేది మన వాళ్ళు ఇందాక చెప్పారు. మన అందరం కూడా నియోజకవర్గాన్ని, రాష్ట్రాన్ని, మన ఊర్లని మన అందరం కూడా సామరస్యంతో పరిష్కరించుకోవాలని. మంచి చెడు మీరందరూ కూడా గమనిస్తూ మీకు ఎవరైతే సేవ చేస్తారో ఎవరికైతే మాట మీద నిలబడేది ఉంటుంది అనేది మీరందరూ కూడా గమనిస్తూ మీరందరూ కూడా నాకు సపోర్ట్ చేయాలి, మాకు సపోర్ట్ చేయాలి అని చెప్తూ మీ అందరికి మరొకసారి రంజాన్ శుభాకాంక్షలు తెలియపరుస్తూ ఆ అల్లా దీవెనలు మన అందరి మీద ఉండాలని కోరుకుంటున్నాను. ఆ కోర్టులో ఉన్న కేసులు అవన్నీ కూడా తీసేపిద్దాం.
मोहब्बत का पयाम, अल्लाह का इनाम, खालिक का है पैगाम। सामान सजदे में है हर इंसान, क्या सज्जाद और क्या फरहान।